ఆగ్నేయ బంగాళాఖాతం అండమాన్ నికోబార్ దీవుల మధ్య ఏర్పడ్డ అల్పపీడనం వాయుగుండంగా మారి ఏపీకి రాబోతున్న పరిస్థితి ఉందంటూ ఏపీ విపత్తు నిర్వహణ శాఖ చెప్పిన నేపథ్యంలో ఈ రోజు నుంచి 3 రోజుల పాటు ఏపీలో విస్తారంగా వర్షాలు పడతాయి, పిడుగులు పడతాయి. రైతులందరూ కూడా పొలం పనులు చేసేటప్పుడు జాగ్రత్తగా ఉండాలి. అటు మత్స్యకారులు కూడా వేటకు వెళ్లొద్దంటూ కూడా హెచ్చరికలు చేసిన నేపథ్యంలో మొత్తం మనం చూస్తే ఏపీ రాష్ట్ర వ్యాప్తంగా ఇటు ఏపీ రాష్ట్ర వ్యాప్తంగానే కాకుండా తమిళనాడు రాష్ట్రంలోనే పలు ప్రాంతాల్లో కూడా వర్షాలు కురిసే ఛాన్స్ ఉందని వాతావరణ శాఖ అధికారులు అంచనా వేశారు. అంటే ఉరుములు మెరుపులు సంభవించి పిడుగులు పడే ప్రమాదం కూడా ఉందని, జాగ్రత్తగా ఉండాలని సూచించారు. ఇటు మత్స్యకారులు కూడా వేటకి వెళ్లొద్దని హెచ్చరించిన నేపథ్యం మనం చూస్తున్నాం. అంటే బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం అండమాన్ నికోబార్ దీవుల దగ్గర ప్రస్తుతానికి కేంద్రీకృతమైంది. ఈ అల్పపీడనం ఈరోజు ఆంధ్రప్రదేశ్లో తీవ్ర వాయుగుండంగా మారే అవకాశం ఉందని, ఈ ప్రభావంతో అంటే ఈరోజు రేపు ఎల్లుండి కూడా వర్షాలు కురుస్తాయని వాతావరణ శాఖ తెలిపింది. నేడు ఉత్తర కోస్తాలో అనేక చోట్ల, దక్షిణ కోస్తా రాయలసీమలో పలు చోట్ల భారీ వర్షాలు పడతాయని పేర్కొంది. ఉరుములు మెరుపులు సంభవించి పిడుగులు పడే ప్రమాదం కూడా ఉందని, జాగ్రత్తగా ఉండాలని సూచించింది. ఇక ఇవాళ రేపు మత్స్యకారులు చేపల వేటకు వెళ్లొద్దని కూడా హెచ్చరించింది. అలాగే ఈ అల్పపీడనం కారణంగా ఏపీతో పాటుగా తమిళనాడు రాష్ట్రంలోనే కాకుండా తెలంగాణలో పలు ప్రాంతాల్లో వర్షాలు కురిసే ఛాన్స్ ఉందని వాతావరణ శాఖ అధికారులు అంచనా వేశారు. ఇక దక్షిణ తెలంగాణలో పలు జిల్లాల్లో వర్షాలు కురిసే ఛాన్స్ ఉందని, రాష్ట్రంలో పలు ప్రాంతాల్లో నేడు రేపు మోస్తారు వర్షాలు కురుస్తాయని అధికారులు చెప్పడంతో సర్వత్రా ఒక అలర్ట్నెస్ అయితే కనిపిస్తున్న పరిస్థితి మనకు కనిపిస్తుంది. ఏదైనా ఇటు మత్స్యకారులు వేటకు వెళ్లొద్దని చెప్పిన నేపథ్యంలో బోట్లన్నీ కూడా తీరంలోనే ఉండిపోయిన పరిస్థితి మనం చూస్తున్నాం. ఇక రానున్న 2 రోజుల్లో వాతావరణ పరిస్థితులు ఎలాంటి మార్పులు ఉంటాయనేది నెక్స్ట్ వెదర్ అప్డేట్లో చూద్దాం. కెమెరా పర్సన్ గణేష్తో విక్రమ్, సుమన్ టీవీ, రాజమహేంద్రరావు.